ค่ะพี่น้อง เห็นเห็ดบ่ค่ะ เห็ดมันปูค่ะ ปกติอยู่นี่ เก็บยามใดเพิ่นสิเน่าค่ะ เก็บบ่ทันจักเทื่อ ปีนี้มาเร็วโพด เอ้า เห็ดแล่นหนี น่ะ ตกน้ำ ล้างให้พร้อมเลย โอ้ย เก็บเห็ดยามใดมีแต่ฟ้าวๆ ค่ะพี่น้อง เพิ่นบ่ฮู้เด้ค่ะว่าแม่นเห็ด เพิ่นสิแนะนำสิเปิดเบิ่ง เห็ดค่ะพี่น้อง จ๊ะเอ๋ เปิดเบิ่งแล้วแม่นเห็ดเลยค่ะ ถ่ายรูปก่อน อ๋อ เก็บเอาเท่านี้ค่ะ สวยๆ ค่ะ อีกสองสามมื้อนี่บานเพอเวอร์ แต่ว่าก็สิบ่ทันถากไป มันเจ้าของเพิ่นมาแล้วนี่ มาเฝ้าแล้วค่ะ ส่ำนี้ก็แซ่บแล้วค่ะ ดอกเพิ่นอ่อนแต่ว่าดอกเพิ่นใหญ่ค่ะพี่น้อง แกงในอีก ดอกน้อยค่ะ มันก็เฮ็ดได้แบบนี้ เห็นไหมคะ หน่อย เพิ่นแห้งแล้วค่ะพี่น้อง อุ๊ย มีแต่ขาออก ซอยไปเลยค่ะ เป็นแค่ โอ้ย ไม่กัด ป๊าด ดอกนั้นคือดอกใหญ่ค่ะ เห็นไหมคะพี่น้อง โอ้ย ตายแล้ว แต่ดอกใหญ่ อ่อน นี่จ้ะ ใส่ค่ะ เป็นออกหน่อยๆ ค่ะปีนี้ ออกซ้าพร้อม ฝน สงสัยเพิ่นทาฝน ถ้าสิบ่เก็บเพิ่นก็เกือบเบิดเทิงแล้วค่ะ นี่ก็แห้ง นี่ค่ะพี่น้อง ดอกน้อยค่ะ นี่หลายแฮงดอกน้อย อีกประมาณจักอาทิตย์หนึ่งค่ะนี่ จะค่อยมาเก็บ นี่ค่ะ ถ้าเพิ่นบ่กินเบิดก่อนก็อาทิตย์หนึ่ง ปกไว้ค่ะ เอาค่ะ เอาปกอันนี้ไว้ก็มีอยู่ ออกไปสมองเลยค่ะ อู้ แม่นเบิด